아래쪽은 조금씩 틀어진 부분이 있어서 이런 부분만 잡을 거예요.お見せしますね。今ただかぶせただけなのでちょっと落ちやすいんですけれども、이런 느낌으로 こういう感じになります。 네. 白い白い。 지금은 요거는 크라운은 임시 치아예요. 이거 이쪽이 조금 내려와 있어서 요거는 붙이고 끝선 살짝 조정할 거예요. 전반적인 거 마음에 드세요? 満足する。めっちゃいい。 그래요. ね、 네. ちょっと高さ。 네. 白さはこれで中に接着剤と色を入れ足してちょっと変わります。これは何も今接着剤とか入ってない状態のものにしてます。落としたければ落とせますし、上げたかったら上げる。ちょっと白い。もうちょっと白い方がいい。あ、今が白すぎます。 지금 좀 많이 하얗다고 느끼시는 것 같아요. 아, 말발에 감기 잠시 감기とかリンゴかじるとかそういうのしちゃうとちょっと寿命が短くなっちゃう可能性があるので、そういうの控えていただいたりとか、あとさっき初日ですね、年長先生噛む癖、食いしばりあるとちょっとダメなので、そういうのを意識的に力抜いたりっていうのを意識してくださいっていうようなところと、あとはさっき形と、あとは色味とで全体的なイメージ見ていただいたので、今から実際につけていきますっていうようなところですね。日付とお名前とサインまでお願いします。 약간 치아 풀면 닦고 나서 이제 조금 잘 붙으라고 건터링 하는 과정이거든요. 今さっき青い薬剤塗り終わった後の歯の状態なんですけど、見てもらうと分かる通り歯が結構マットになっているので、この状態で接着を始めていきます。 요리つきやすい状態になったってことですか？そうです。 붙일 때는 이제 혹시 틀어지거나 문제 생기지 않는지 유심히 봐야 되고, 접착제가 깔끔하게 붙는지도 확인해 봐야 되고, 또 잇몸이 붓거나 그런 분들 피가 좀 나기 때문에 그런 거를 다 신경 쓰면서 해야 되는 정교한 작업입니다. 사진 찍어야 될 게 있습니다. 완전히 지금 높이 안 맞는 부분 조정하시는 거죠? 네네, 지금 안에가 조금 안 맞는 부분이 있어서 높이가 안 맞는 건 아니고 아래 앞니가 훨씬 작아서 정교하게 맞추기가 조금 더 어렵습니다. 지금 아래쪽 이렇게 나왔거든요. 아직 교합은 다 맞지 않을 거예요. 아래쪽 대략의 배열이랑 형태 괜찮으시면 이것도 준비해서 붙일게요. 네. どうですか？すごい。これは作る前の、上の歯の時と同じように
中の間きれいにしたりとかクリーニングして表面の薬剤塗る前の段階です。上下この短いスパンでやってるんでちょっと歯茎に血が出やすい状態なので血が出たら止血しつつっていう風なのでちょっと時間がかかったりします。フロスはつけてからのでも実際できるんですか？ケアしたい方多いと思うんですけど。しないとダメです。あ、そうなんですね。ラミネートしたらそのフロスできなくなるとか多分思ってる方って意外と多いとは思うんですけど。それはないです。間が埋まっちゃうことはないので。うん。これは今オーガナと同じように歯をマットにする薬剤の過程です。この青いやつを塗ることでマット状のラミネートがつきやすい歯になるっていうことですよね。ジェルネイルする前みたいな。ああ。夏美さん今これ塗られてる時はなんか違和感とかありますか？ないですか？ラミネートって意外と歯じゃなくて歯茎にこう負担のある治療なんですかね。그것보다는 끝에 잇몸 쪽을 치아를 같이 다듬으면서 잇몸을 건드리면서. 그럼 직접적으로 잇몸이 상하는 치료가 아니라는 거죠? 네, 아니에요. 이건 라미네이트 고정하고 계시는 거예요? 네, 붙이고 있는. 콩감자,ジェルネイル。 아. 이제 접착제 제거하시고 원장님 높이 조절하시는 거예요? 네, 맞아요. 今噛んでみて高さ変なところあったりしますか？大丈夫そうですか？ 비대칭이랑 그 부종교합이 있어서 지금 가능한 만큼 맞춰놨는데 오늘 식사해보시고 내일 조금 더 조정해드리겠다. 色味とか大丈夫そうですか？若干歯茎ちょっと血出てるので色変わってるところあると思うんですけれども、明日また様子見ます。で食事するときはちょっとゆっくりめに噛んでもらえるとなりやすいです。おはようございます。おはようございます。お願いします、今日も。美味しくご飯食べれました。あ、食べれました？はい。全然美味しく食べれました。 일단 음식치아 먼저 좀 뺄게요. 안녕하세요. 괜찮으셨대요? 괜찮으셨대요. 밥도 먹을 수 있었고. 원장님 마지막 날 어떤 식으로 치료하시는 거예요? 아, 네. 오늘은 그 마지막 크라운 하나 맞추고 나머지 치아들 괜찮은지 전반적으로 평가하고 필요하면은 약간 미세 조정하고 마무리하겠습니다. 네. 비대칭이 있는데 그 와중에 최대한 균형을 잡으려고 했거든요. 그래도 약간은 오른쪽으로 이렇게 틀어진 느낌이 조금은 남아있는데 전보다는 그래도 나아진 것 같아요. 요거 색상 조금만 맞추고 마무리해서 붙여드릴게요. 채도가 기대가 낮고 되겠어요. 명도도 조금 낮은 것 같거든. 800度まで焼いたものなので今熱を冷ましている状態だそうで。これが前歯につけるやつってことですか？ 제가 보기에는 괜찮거든요. 색깔 어우러지게 잘 맞거든요. 이대로 정리해서 붙여드릴게요. 지금은 이제 표면 정리 좀 거칠거칠한 부분들 부드럽게 정리했고요. 마지막에 좀 맨질맨질하게 하고 광 내는 거는 이제 우리 선생님이 진행해 주실 거예요. 네. 4番目がってことですかね。ちょっと口、に比べて出てる。わかりました。 오른쪽에 비해 왼쪽이 조금 더 나와 보인다, 커 보인다, 뛰어나와 보인다. 네. 두께를 바꿀 수 있냐? 조금 바꿀 수 있어요. 이 정도가 한계인데요.
많은 양은 아닌데 아까보다는 조금 늘었거든요. 네. 좀 조정한데 깨끗하게 정리해드리고 마무리 사진 좀 찍을게요. 外側表面の部分ちょっと舌で触ってみてザラザラしてるところとかないですか？大丈夫そう検索すごく綺麗になられたんじゃないでしょうか。はい。私も白くいや本当にね見るためにね私もラミネートしたいなって思うんですよ。はい。私たちって LINE 追加していただいて、でまず無料診断受けてくださいって話してるんですよ。でなんでかっていうのがやっぱりその人によってラミネートの適用ってあると思いませんか？そうですねまず矯正した方がいい方とかもいらっしゃいますけど不正攻防ひどい方とかは特にそうですよね。それとやっぱり元の歯の形によってラミネートしても満足できない方って多分いらっしゃるなと思うんですよね。ぜひ LINE を追加して気軽に写真を送ってくださいっていう感じです。無料診断そうですね、実際ね無料で写真送って診断してもらいましたもんね。お疲れ様でした。お疲れ様でした。ありがとうございました。はい。最後ちょっと先生とお話しして終わりにしましょうか。なんか細かい調整とかも、なんかこう言ったらしてもらえるし、ちょっと分厚いかもとか言ったら薄くできる範囲でしてもらえたり、ちょっと尖ってるかもとか、ボンドのちょっとこう固まってるところがあるとか言ったら、はいはいって取ってくれる。よかったです。ありがとうございます。이틀간 고생 많으셨어요. ありがとうございました。 제가 가장 걱정했던 거는 얼굴 비대칭과 이제 치아가 어느 정도 어울리게 만들 수 있을 것인가가 이제 처음부터 걱정이었는데, 왜냐면 지금 상태에서 이만 대칭으로 만들면은 얼굴이랑 따로 노는 그런 느낌이 나올 거라. 그래서 실제로 치아 한 개 한 개 모양을 따져보면은 지금 입안에서 이 모양만 보면은 대칭은 아니에요, 사실. 다만 이제 얼굴 방향과 이제 웃었을 때 입술 라인을 따라가는 식으로 이제 얼굴에 맞췄습니다. ありがとうございます。 워낙 이제 촬영을 많이 하시니까 웃는 연습을 계속 하다 보면은 인매도 조금씩 변할 거예요. 그러면 예를 들어서 6개월이나 1년 정도 지났을 때 인매가 조금 달라졌다면 그거에 맞춰서 뭐 살짝씩 조정을 한다든가 그런 부분이 필요할 수도 있습니다. わかりました。 일단은 뭐 식사하는데도 불편함 없다고 하셔서 치료는 잘 마무리됐고요. 뭐 일본에 돌아가셔서도 이제 양치하거나 그런 위생 관리는 원래 치과 의생사셨기 때문에 잘 할 거라고 믿겠습니다. おっしゃってます。こういう部分直ってよかったとかなんかあったりしますか？前歯の11のガムラインがちょっとずれていたとかが整ったのが嬉しかったのと、 말씀하세요. の長さ。 아, 네. 웃음 라인이 조금 더 좋아졌네요. 그리고 이제 치아 길이나 요런 이제 그런 부분이 들쑥날쑥 하는 게 인매가 좀 가지런해졌죠, 전반적으로. 아래턱이 비대칭으로 돌아가 있는 거는 변화가 없지만 전반적으로 조금 더 정돈되고 이제 깔끔하게 된 느낌으로 바뀌고. 他気になることはありますか？歯茎の腫れがどのぐらいで収まるかとか。 지금 치료 때문에 잇몸 라인을 변화시켰고 그거가 아무는 데는 보통 일주일에서 2주일 정도. 아까 잇몸이 붓는 게 가라앉히고 그러고 나서 라미네이트랑 잇몸 틈 약간 좀 걱정하시긴 하셨는데 그 부분도 괜찮으실까요? 그거는 이제 가라앉고 이제 그 경계선까지 보통은 잇몸이 네. 뭐 안정적으로 이제 차오르거든요. ああとはもう下がらないように磨きすぎとかには注意しないといけないです。あ、そうですね。歯磨きも強すぎないようにはいしていただければ大丈夫です。ありがとうございました。ありがとうございました。ありがとうございますたら以上になるので了解になられて大丈夫です。お疲れ様でした。ありがとうございました。お疲れ様でした。お疲れ様でした。ありがとうございました。はい。ものすごく綺麗になられて。もともと綺麗だったのでさらに綺麗になられて。
はい体重なのが嬉しすぎてはい本当そうですねやっ今ちょっとぱ歯茎が痛むんですけど、いその歯茎の痛みが治って、はい腫れが引いた状態の時が楽しみですそうですねまたそういうのも夏美さんの方の YouTube でもぜひぜひ経過教えてくださいあ、はい今からまた美味しいご飯食べたり買い物行くんですけどはい楽しみ写真撮ったりするはいそうですねたくさん笑った顔で韓国の最高の写真撮って帰ってくださいはい今日は6時の飛行機でしたっけそうですなので4時ぐらいのはい行っとかないといけないのでそうですね3時間ぐらい2、3時間ぐらいですね楽しみますそうですねどうですかやっぱり私たちとしてはこのベニヤキューブが、まあ旅行の合間にできるような施術だったらちょっといいなって思ってるんですけど、はい全然行けそうですか旅行の合間にはい、まあ、3日とも行ったんですけど、はい行った後に買い物ご飯とか、は全部できるのでとても良かったです問題なかったですかはわかりましたよかったですじゃあお疲れ様でしたありがとうございましたお気をつけてはい楽しんでありがとおうございました帰りくださいはいありがとうございました